శుభమానే బయటికి పోతుంటే గీ తుమ్ముల గోలేంటి అనుకుంటారని కొందరు, క్లాస్లో తుమ్మితే పక్కవాళ్ళు నవ్వుతారని కొందరు, ఇంత సైలెంట్గా జరిగే సెమినార్లో తుమ్మితే ఎలా అంటారని కొందరు. కారణం ఏదైనా తుమ్మొచ్చినప్పుడు చాలామంది ఆగితే బావుండు లేదా ఎలా ఆపాలి అని ఆలోచిస్తారు. అమెరికన్ లంగ్ అసోసియేషన్ ప్రకారం తుమ్ము అనేది గంటకు 100 మైళ్ల వేగంతో మీ ముక్కు నుంచి 10,000 బిందువులను విడుదల చేయగలదు. కాబట్టి తుమ్ము వచ్చేటప్పుడు తీవ్ర వేగంగా ఒత్తిడితో వస్తుంది. అలాంటప్పుడు బలవంతంగా మనం దాన్ని ఆపితే కర్ణబేరి పగిలిపోయే అవకాశం ఉంది. ఇది చాలా అరుదే అయినా తుమ్ము ఆపుకుంటే ముక్కులో ఒత్తిడి పెరిగి కర్ణబేరి పగిలే అవకాశం ఉంది.